안녕. 자, 오늘 오랜만에 단체 라이브 이즈리스트 렛츠페이스 부부야, 안녕하세요. 팬들입니다. 예. 영호 씨 최근 또 생신이셨잖아요. 생신. 네. 생일이어서 네. 그 카페도 가고 또 그 오픈 마이크라는 그거 준비해서 했습니다. 난널 예? 저도 그거 사실 봤어요. 너리 음정이 노트가 너무 나가는데. 아 이게 난널 버리. 장난 아니었어. 이건 뭐예요? 그거는 이거 하다가 근데 약간 작은 거 같아서 마이크를 약간 울리는 디테일이 맞아. 이게 좀 퍼포먼스. 사실 막 보기 썩 좋지는 아니 그리고 않아. 이게 진짜 웃긴 게 뭔지 알아요? 이렇게 하고 자기가 이제 자기 때 안 들리니까 이거 딱 빼고 이제 하는 게 퍼포먼스를 모니터가 잘 안 돼서 아쉬웠다. 아니요. 저는 사실 장난이었고 예. 보면서 우리 언어가 장난이었어요. 준비 많이 했구나. 집에서도 장난이었어요. 집에서 뭔 얘기하시죠? 한 거? 아니 비방이. 그래요? 안 봐서 뭐 할 말이 없네. 그리고 지금 좀 여러 가지 토론 주제를 가지고 왔는데요. 좋습니다. 예, 토론 주제를 가지고 저희 베리베리의 생각은 어떠한지, 여러분 생각과 일치하는지 좀 알아보는 시간을 가져보도록 하면 좋을 것 같고요. 네. 근데 이거 가까이 최선을 가까이 하면 돼요. 가까이 될것 같아. 난 널 버리지 않아. 너도 날 버리지 않아. 영어 버전으로 불러주세요. 난널 버리. 자, 토론 주제입니다. 예. 어떤 팝콘이 더 진리인가? 고소한 진리. 팝콘 vs 카라멜 팝콘. 자, 근데 일단 진리가 뭐냐? 진리의 정의를. 진리가 뭐예요? 진리. 네이버에 쳐보시던데. 진리 안 쳐봤어요. 저 팝콘에 대해서 쳐봤다. 팝콘에 대해서 진짜. 진리 한번 쳐볼게요. 진리예요, 진리. 알죠? 진리가 못하죠. 자, 설마. 참된 이치라는 뜻입니다. 뭐가 참된 팝콘이냐? 네, 저는 개인적으로 네. 당연히 카라멜 팝콘이죠. 예? 고소한 팝콘 오래 먹으면 질려요. 맞아요. 그래서 이 달달한 걸로 계속 영화 보면서 먹어주다가 아이스티로 씻고 이 패턴이 반복되어요. 그렇지. 참된 이치가 뭐냐? 아이스티 시킨 사람 처음 보여. 참된 우리가 뭐냐? 챗GPT한테 한번 그래 오케이. 얘네 안 먹어봤는데 어떻게 알아? 그러니까 얘가 말하는 게 사실이지. 이거 진짜 자. 치열한 싸움인데. 봐봐, 카라멜은 훌륭한 변주, 고소한 맛은 정통. 이 미각세포도 야야 이 자식 근데 명언을 날려버려. 먹어보지도 않은 자식이. 야 카라멜 보지도 훌륭한 변주. 너가 네가 알아? 네가 뭘 알아? 아 이거 멋있는 말을 해버렸네. 더 견디기 힘든 룸메이트의 잠버릇은 코골이 vs 잠꼬대. 용승이냐 강민이냐? 아니죠. 코골이 대 잠꼬대지. 그러니까 유강민 대 김승이야. 아 저는 근데 김영성이랑 유관. 저는 사실 난 이갈이야. 저는 이갈이에요. 이갈이야. 아니 이갈이가 레전드예요. 아니면 vs 유튜브. 유튜브냐? 그렇죠. 유튜브도 있지. 나 용승이 코도 들어봤고 얘 잡고대 많이 들어봤고 저 형이랑 이제 호텔 같이 쓰니까 이갈이 또 들어봤는데 이갈이 레전드. 이갈이는 못 이겨요. 이갈이 저도 안 코골이는 약간 그래도 뭉툭한 소리가 어. 있잖아요. 근데 이갈이는 그 진짜 찌꺼린다. 이 하이 나는 그래서 나는 안 그래도 코골이는 들으면 좀 그 포근한 그래, 그래도. 하이노트에서 그 약간 깎인 맞아, 느낌. 맞아. 깎인 느낌이 먹먹한 있는데 느낌이 있다. 네, 좀 밑에 돼 있는데 얘는 그냥 진짜 찢어지는 소리가 나요. 이갈이는 진짜 치키치키치키 스크래치 진짜. 소리가 계속 나기 근데 나는 때문에. 항상 하진 않아. 그러니까 나 디폴트는 아니긴 해. 아 저도 잠꼬대 디폴트는 아니에요. 너는 디폴트야. 뭔 소리예요? 넌 디폴트가 맞아. 난 본인 잠꼬대에 깨는 사람 못 봤거든? 근데 본인 코골이에 깨는 사람은 아니 봤어. 극한 대 극한은 나 본인 이갈이 깨는 사람 못 봤어. 내가 안 깨는 아니 근데 잠꼬대의 극한은 어디야? 잠꼬대 극한은 그냥 아예 나서. 아니 문 열고 나가 목욕병이잖아. 맨발로 목욕병이잖아. 근데 이게 차라리 낫지. 그러면 잠꼬대는 강민이가 1층에서 쓰잖아요. 그럼 주연아! 발로 펑펑 잡이. 그건 진짜. 내가 볼 때 어쨌든 최악은 이갈이야. 맞아. 그래서 이갈이를 뺀 거 같아. 유명순 대 유강민 조계은승. 만났을 때 더 싫은 사람은 한 번도 안 쳐다보는 사람 vs 한마디도 안 하는 사람. 근데 너무 무서울 것 같지 않아? 누가 안 마주치는 거야? 베라드 안녕. 잘 지냈어? 어디 보고 있어? 진짜? 되게 불쾌하다. 이따 해줄게. 이게 말이 되냐고. 근데 이건 말이 되죠. 이게 말이 된다고? 네. 저는 안 쳐다보는 거 상관없거든요. 근데 저는 한마디도 안 하는 걸 좀 싫어. 나도 한마디도 안 하는 게 싫어. 근데 이래. 봐가지고. 그걸 왜 봐? 근데 리액션 줘. 야, 나 오히려 또 불쾌해. 오히려 또. 힘든 일
있다. 아 교우 씨, 아 반가워요. 아 제가 근데 최근에 좀 안 좋은 일이 있어가지고. 왜 말은 안 하세요? 좋은데? 근데 말을 안 하세요라고 물어봐? 그럼 눈도 똑같잖아. 근데 왜 안 쳐다보세요? 아 제가 눈을 마주치면 죽는 병이 있어. 아니야. 저도 어렸을 때 이게 안 돼서 인중 받잖아요. 네, 왜? 아니 내가 왜 이렇게 내 입술 빤히 쳐다봐 그랬어요. 아 둘다. 제가 선생님들 옛날에 수업 받을 때 인중 사이를 봐가지고 여기를. 아 진짜요? 눈을 잘 못 맞춰. 아니 이게 더 무섭긴 해. 야 너는 무섭게 하잖아. 아 이거 재밌다. 팬사 때 저러면 둘 중 뭐가 더 싫냐고. 아 근데 싫은 거 없어요. 배러들이 한테 싫은 게 어디 있어요? 바로 이거 자기가 했어. 자기가 이거. 아 싫은 게 어디 있어? 아니 자기가 나랑 페이지가 해주시고 많아. 이거. 생각보다 왜냐면 많아요. 지금 베러가 변화구를 한 번 던졌거든. 아니 병원. 데드볼을 맞을지. 아니 배러들이 한테 싫은 게 어디 있어 지금? 아니 그리고 케이스가 많아요 실제로. 아니, 변화구를 근데 던진 건 보통은 자기야. 부끄러워서 눈을 못 맞추는 경우가 많은 걸 알기 때문에 그래. 맞아요. 말 못하는 것도 똑같고. 그냥 근데 두 개 다 장착하고 오신 분도 가끔 계시고. 맞아요. 그래요. 그러면 아 내가 말 거는 거지. 내가 최애가 아닌가 보다 하고 그냥 아 왜냐면 저도 팬사에서도 뭐 사실 저는 이 댓글을 읽으면서 사고회로가 돌아갔어요. 잘했어. 아 이거 어떻게 대처 수습해야겠다. 수습할 것 같아. 수습을 왜 해요? 한여름에 매미랑 방에서 같이 살기 대 모기랑 방에서 같이 살기. 맨날 계속 우는 거야 얘가. 그러니까 그게 집 안에서 우는 거야. 집 안에서. 근데 요즘 노이즈 캔슬링이 잘 돼가지고. 아이 쉽지 않아. 진짜 매가 쉽지 않아. 근데 나도 개인적으로는 모기야 나. 나 왜냐면 나 시끄러운 걸 좀. 아 근데 네. 잘 아 이것도 그래. 그래. 이게 좀 싫어. 아니 맞아. 아 이건 좀 그러니까. 약간 모기 막 웽웽거리는 거 진짜 짜증나. 근데 이거는 진짜 이어폰 그냥 안 틀고 꽂아놓기만 해도 예방. 실제 나도 그리고 이것도 깨는 거 알지? 뭐 이거 모기 깨져 소리 무조건 깨져. 근데 매미는 네 옆에서 그래 야 매미가 잘 때 너잘때 네 어깨에 와가지고 아니 결론을 내야 돼요. 저희 난 매미. 저도 매미가 더 싫어요. 매미 소리로 비트 짜면 된다 해서 우리 직업상은 매미가 나을 수 있어. 아 그러면 매미를 동업자 삼으면 모기가 더 싫죠. 모기는 할 수 있는 게 없어요. 맞아 맞아. 네. 그러면 매미가 비트 메이킹 함께 동업하기로 더 좋다라고 결론을 내고 다음 주제로 넘어가 보겠습니다. 무대 위에서 더 싫은 상황은 춤추는데 바지 찢어지기 vs 엔딩 요정하는데 이에 뭐 묻어있기. 두 번째 더 싫죠. 나도 그러니까 엔딩 요정 때 이해 못 깨는 게 아니, 그거는 아니 바지는 천결 찢어지면 문제야, 천결 문제. 그러니까 아니, 바지는 그냥 찢어지면 무대하다 찢어졌구나. 열심히 했구나. 그냥 쓸 수 있는 일인데 이거는 그냥 인간이 싫어지잖아. 그러니까 이거는 흑역사 있죠 흑역사. 그럼 뭐가 껴있냐가 전제네. 뭐가 껴있냐. 그 고춧가루 진짜 큰 고춧가루. 아 진짜 싫다 진짜. 아니 그러니까 바지가 찢어졌는데 하필 그날 진짜 야광 팬티를 입었어. 아니 그러니까 근데 그러면 이도 고춧가루 거다. 이도 고춧가루고 바지도 그날 좀 그럼 이 고춧가루 겁나 큼지막한 거 붙었어. 아니 그렇게 정글로 갖고 오면 팬티가 해진 팬티를 입고 와야지. 아 그래 구멍난 팬티. 난 그래도. 아 이건 좀 이상하다. 구멍난 팬티 이상하고. 도깨비 반스. 도깨비 반스야. 그래. 호피무늬 호피무늬. 난 무조건 그냥 이에 묻은 게 싫어. 아니면 아니, 형 도깨비 팬티 입을 수도 있지. 봐봐. 내가 그게 있는 거야. 그 뭐야 루틴. 정말 중요한 무대에서는 내가 10년 전부터 입던 중학생 때부터 입던 팬티를 무조건 입어. 해진 팬티? 조금 해진 팬티. 아니 이거 누래. 아니 누리끼리. 약간. 아니 나도 엔딩 요정인데 그 이해 먹힌 게. 아, 그래. 그래. 근데 엔딩 요정인 거 아는데 춤추다가 뭐가 있다. 알고 인지했어. 그럼 어떻게 할 거야? 아니 그럼 그러면 이빨 안 보이면 되지. 엔딩 비가 요정인데. 이빨 뭐 있는지 안데 갑자기. 이렇게 그래. 작가님이 신신다고 말했어. 아예 그렇죠. 나한테 웃어라. 아 그럼 못하지. 이렇게 웃어야잖아. 내려와서 죄송합니다. 죄송합니다. 죄송합니다 하고 해야지. 이쑤시개 달라서 그래. 이거 하고 해야지. 네, 다음 주제요. 너무 아, 더러워졌어. 이거 아니 그거 하자. 싸웠어. 친구랑 싸웠는데 무조건 우는 친구. 아니면 싸우면 연락 두절이 되는 친구. 자, 둘다 힘든. 저는 우는 친구가 더 싫은 것 같아요. 저도 우는 친구가 더 싫어. 아 근데 싸웠는데 이게 뭔가 좀 해결을 그냥 해야 무조건이에요. 무조건. 늦었어. 약속 시간 한 시간 늦은 거야. 그래서 왔어. 근데 네가 먼저 화냈어. 왜 이렇게 아니 왜 이렇게 늦었냐고. 빨리 울면서. 아니 근데 할머니가 전화하면 어떡하냐? 에이 상황이. 아니 그러니까 울수 있어. 아니 그런 상황이면 울 수 있지. 매번. 아니 뭐 매번 울 상황이 있는 그러니까 거야. 이렇게 화를 내는 거야.
아니잖아. 얘도 싸운 거니까 얘도 화를 낼 거 아니야. 아 그냥 그럼 너무 무시한 거 아니야? 그러니까 연락 두절은 만나서 써볼 일은 없는 거 아니야? 그러면? 아니면 왔는데 지금 야 미안 한 시간 늦었다. 아 나 늦잠 자가지고 이랬는데. 야니 왜 늦었냐니까. 근데 갑자기 연락 주고 아니야 좀 싸워야 돼. 그러니까 어떻게 늦을 수도 있지. 너도 늦은 적 있잖아. 아야 왜 이렇게 선해 나오냐 계속. 아. 난 너무 싫어해. 야 어디 가는데? 아니면 앉아 있는데도 연락 두절. 아 영감은 된 거야. 이거 진짜. 아 근데 눈물은 의지가 아닐 수 있는데 그 의지가 아닌 눈시가 의지가 아니다. 감정 조절이 안 아니 되는 그러니까 사람이 우는 감정 많이 게 물어봤지. 그게 저는 알아요. 우는 게 그래서 되게 저는 아니잖아. 그걸 헌영한테 싫대요. 헌영한테 많이 혼났었어요. 얘는 인덕이 울지마. 그만 울어. 이거 근데 아니 그러니까 우는 게 우는 게 좀 감정적으로 더 안 좋게 보일 수는 있을 것 같아요. 아 뭐 근데 한두 맞아요. 번이면 이해하겠지만 이게 매번이면 네. 이게 좀 그 우는 거에 대해서 부정적으로 받아들일 수밖에 없는 지칠 것 같아요. 그쵸 그럴 수 있죠. 자 다음 거 해줄게요. 좋아요. 근데 혹시 뭐 배러들이 운다면 저는 옆에서 꼭 안아주도록 하겠습니다. 귀에서 브로콜리 자르기. 이게 쇠 콧구멍에서 장미 자르기. 근데 브로콜리가 근데 이렇게 나잖아. 그러면 더러운 얘기하면 안 돼. 아니 이거는 근데 뭔가 미적으로 좀 괜찮을 것 같지 않아? 그치? 아니 여기 이렇게 프랑켄슈타인 느낌 해봐요. 근데 이거는 해줘요. 이거는 좀 이상할 것 같아. 네, 네. 이렇게, 아니 근데 먹을 때도 장미가 이렇게 나는 거야. 이렇게 나서 이렇게 가가지고 코 피어싱처럼 이렇게 안으로 말려. 이렇게 코 피어싱처럼. 네 이제 저희 슬슬 네, 가야 돼. 마무리하고 자 하나 더 있어요. 내 생일인 친구 vs 내가 친구 생일이지. 내가 생일 내가 친구 생일 있는 게 낫지. 아 이거 빨리 끝낼 거. 아 나는 근데 난 반대긴 해. 내 생일 잊어도 상관없어. 네 생일 언제였다고? 그러니까 별로 아무 느낌도 없어. 이렇게 갈각을 잡으면 배러들이 좀 되게 싫어하거든요. 네네. 그래서 갈각 없이 그냥 종료하면 아니 인사드려요. 난 배러들이 울어도 안아줄 거야. 나도 안 가고 싶다고. 안녕. 바이바이. 아